బావా నీకు మా ఊరు నచ్చిందా? ఏం ఓవరాక్షన్ ఏంటో, ఆయన సిటీ అబ్బాయిలకు ఓవరాక్షన్ ఎక్కువలే. ఏంటి నోటితో చెప్పొచ్చు కదా. ఓ సరే, మీ సిటీ అబ్బాయిలకు అసలే సిగ్గు కదా. సరేలే, నేనే మాట్లాడతానులే, నువ్వేం మాట్లాడుకో. బావా మన ఇద్దరం దూరం నుంచే చూసుకుంటున్నాం కానీ దగ్గరికి వచ్చాక అవన్నీ మర్చిపోతున్నాం. కానీ ఇప్పుడు నేను ధైర్యం చేసి చెప్తున్నాను విను. నాకు ఎలా చెప్పాలో తెలియదు కానీ చెప్తాను విను. ఐ లవ్ యూ బావా, నువ్వంటే నాకు చాలా ఇష్టం. ఓయ్ నేను ఆడపిల్లని సిగ్గుపడుకుంటా చెప్తుంటే నువ్వేంటి ఏం మాట్లాడవు? ఏంటి ఏదో చెప్తున్నావు? ఇప్పటి వరకు నేను చెప్పింది ఏం వినలేదా? బ్లూటూత్ పెట్టుకొని సాంగ్స్ వింటున్నావా? ఇంత ఇంపార్టెంట్ విషయం చెప్పాను. దీన్ని మరీ మనం విసిపించేస్తున్నామే. మనం కూడా అంత ఓవర్ యాక్టింగ్ చేయకూడదు. హలో హలో ఏంటి చెప్పు? హోయ్